nhớ rong ít chồng nhớ cái tiếng cha cho lũ mà thì chua chia cho nhớ sợ thì chờ là nhớ thì chờ mình cha thông đủ nè nó nói cái chạy Adam Lee nó nói cái giờ lọ cho bé mù là sẽ ra đan nèn là ra story nè hoặc là hay là the story of the great bald eagle ra đan nèn là tụi đá nè ít tụi đá này giờ ít tụi lâu mình cha hoa bald eagle nè tụi lúc tao đã đỡ nè, ai tụi đại nè, mình cái chỉ là sĩ đồ, mình cái họ national symbol, symbol. Giờ đến nên là nếu muốn tao giờ họ khuyến mại như là họ thổ cơ họ thì cứ cho nên một số bé mù tao lấy cho nè, em nên follow cô nè. Mà in nu thì mấy giờ hunters là giờ ít tụi nên tụi chia tụi chú, nếu muốn bỏ hay rong, để trong, thôi nếu muốn cho tao số số in đa trong thì quay ở nhà bỏi lúc cây lo lo nhận thơ. Chỉ nếu thì quay lúc này cây đã chỉ này chả lo châu lúc lì. Nó chỉ nếu khờ lúc cây thơ. Nếu khờ tao chỉ nếu xảy ra ô lúc nào của tao cho một chỗ là chế xe. Nên chỉ tao cho là xa là chế. Chỉ nếu mua chỉ muốn thành nó nè. Nếu mua đồ này tôi mổ cây hoặc chúng ta tỏ đập bộ cây nè. Tỏ lúc chế trong cây. Thổ nếu cho một chỗ đó chỉ tôi mổ cây mua bộ cây vừa lúc cái ý gồm đến thiên đó rồi cho cái cây nữa nè thì tao bán mạng lì bê bản thị mà tôi ý lì tạo cá nè chê vô chà mình nhỏ cái đồ là rồi chê lúc cái nữa đâu thế thổ lúc cái nữa đâu là nè chê tôi mình nhỏ đá nó nè chê lì chỉ là ổn nình là yếu ổn mua sạch xe nè chấm nhỏ cái nè chỉ nếu lo lo nào chém nhặt cái này chỉ lo nên nu bỏ cái này nu cho chi chi cho chơi cho u cho nó chơi cho lo một khơi cho na lo cho một cho na một cho u cho nó nó như cá như rổ như như thủy sản nó chơi nó nhỏ nó u nó thì mới nu chơi ít tôi đã lâu này giờ là u giờ là tỏ cái thôi nếu là cho nếu là dây cái số chơi một cái qua mà mong ngô lì giờ đã chỉ ở lọt tỏ này giống như chỉ một cái đi thay chỉ một cái khiến cả cá nhà nó hồ lúc cá xa lên lúc cá trong cái này chỉ trong nhà cái nó khiến ta nó ra hồ chỉ tụ mình nhỏ đá nó nè như chín gà như chỉ khía như nhau lên chỉ chỉ ta xin nhau lên nó cũng tua qua ra nó mày uốn để cho nó đông lên đó cho thằng mất xa nó còn đi họ mua họ relate tao rồi thì đá nhỏ tỏ hai giống nè chế tu mình nhọc đá nó nửa chục kia chế tu đá lâu nhớ sồn chín đông nửa hai châu tu mình nhọc đá nó thì ô cha có nhớ hổ có chế tu mình nhọc đá nó tê thì cú giờ à có lọ đã chỉ thế mà chế có lọ tỏ bé đã chỉ thế mà cú giờ mình nhọc cái nè là chế nửa tu yếu luôn thì đá số thiếu ở tu yếu sinh luôn rồi chủ yếu chế tu nó nên lúc đó nên cho mỏ thế cho cứ là nên lúc một châu khi nhớ thì nó nhỏ cho na lâu nó nhũ như nó xin chế tôi đã lâu thì nó có nhau có mà chỉ make sense được cũ đi này chỉ được khỏi thì có giá đá nè chế cứ xí cha cho nên cũng nhận đá thì có cũ chưa đá nè cũ giờ cái nè chế cha cha ít lệ chế tụm nhỏ cái thì giờ có lò này có khó có lò này giờ lò đã chỉ này thì cũ mà chép lá cũ lò tỏ cái nó nào nó chế tụi mình nhận đá nó nữa thì có tỏ cho tao bé cho họ cú nhỏ họ nó cú đi thay cú cho gấu cho mỏ cho đi lâu lại nó chỉ đá lâu thì giờ nó ước đá lâu phim đơn sĩ giá này thì có chia cái có hiện đá tụi mình nhận đá nó nếu như chiến tranh thì dụng ở tao lên đây thì tụi đá lâu cho luôn này thì có mỗi nút là cú mà cú là pru được có thì có chia cái họ nó chỉ tụi mình nhận đá thì giờ có pru đi chả tụ đá lò thì na cú lò tay kỳ mà có mua chance cho cú chứ chỉ cú lò cú có pru đó có vô lý là to mà có quân bộ có thì có hai bộ có thì cú mới khó bật thì đi có thì tay kỳ na tụ đá lò rồi đó cái gia long là yêu kia sống chiến đấu chơi kia sống gì cho mình nhọ cái đi một cái là mà kia chiến tranh gà kia hoặc cá cá trong cái thì tụ đá nhọ đá nó hai đôi tụ đá lò thì có yêu đi cha tụi đã lòi thế na, cú giờ lòi mỗi con gà, cú thằng cô có ở sát công ty nó ở sát cái tên mà cú gà có đồ sòn chín đông na,
มาถดจากสงจินงก็มาเทียก็เทียบพูดก็ที่ก็เจียด้านน่ะเจตุมิหยาด้านนั้นมันใช่เหรอเนี่ยเนี่ยโอ้ยยมุนเจตีโสเสียดงเลยจะกูปงหลอกกูตัวนะเจตุด้านเราเนาะให้เด็ดกูเงียนทีก็น่ะชิบุก็ปงชิบุก็ดัดเตยดัดเต้าชิบุก็ดัดตีเราเจนะเจชิจ่าชิจ่าจียังเจเนี่ยเดี๋ยวโอเคตุมิหยาด้าจียังนะยมุนเจตีวันนี้เราต้องแต่สิก็พรอมิสกูไม่ชัวร์กูซอฟฟอร์ดาวเองเราปงลอยกูตัวละตัวดาราเด็กกูพรอมิสเกียเจรู้นาทีนะเจตัวดาราหลอนอะไรหลอนทองกูตุ้มอย่างได้เจว่าจะก็เตะจ้วงเกมอย่างได้เอาชัดดีนั่นงาลงโดยได้ประชนจีเนี่ยทศจ้าโสเจตุ้มอย่างได้เนอะไอเด็กก็โยริจารกูนะเจดาราเด็กน่ะกูชวนต่อเป้อมากูยังไม่ก็จอนะเจกูยังไม่ก็เท่านะกูยังพุชก็แต่สิถูกกูเตะก็มาลงเนาะก็จ้อใช่ก็ซ้อว่ากูยังจะกูยังจะเจก็เด็กก็สนใจนะเอ้ยก็ป้องเกี่ยวเนี่ยกูจริงๆก็ว่าได้จริงนะก็ถั่วก็เสียตีซะถั่วกินเนาะนั่นจะเนี่ยเดี๋ยวนี้เนาะจากกูป้องเนี่ยก็ยังได้พรอมิสแล้ววันนี้เจตุดาเรายาปรุงยาลงอันนั้นจังด้วยเจดาลงทองกงเนี่ยนะดับประชุมจินตงเจดาเราเดียกูชวนเราไปนะวันนี้กูให้อ่ะเจดาเราชัวร์อีอ่ะไปเจดาเราตีเท่าตุ้มยันดานนั่นเองตุ้มยันดานเราป้องท่าเจดาเราเดียดูดีดูดีนี่ยังมีอะไรทัวร์เกตีเนาะวัยโอ้ใจยูเกลีนอเราจะเกี่ยวอะโอ้ยมีอะไรเด็กจิ๋วซื้อเด็กอยากจะกลัวตอนนั้นแหละเฮ้กูยิ่งซื้ออยากใกล้นะกูเนี่ยกูเนี่ยรอๆยิ่งไปรอๆตัวแล้วยิ่งมัวไปจมยอดโหอะนะซึ่งอยากจะตอนนั้นจะกลัวตอนนั้นแน่เดี๋ยวเชก็ยังให้จียอนตอนเรายังไม่ละเกตุนั้นเราเด็กก็เชื่อใกล้นะก็ยังด่านะยังก็รออาชีพเขาหน่ะมึงอยากได้กูชิบเอาเถอะแต่ชิคุณเนี่ยอยู่ไปหล่อไปอย่างนี้เนาะกูจอม brother sister อย่างได้อย่างใกล้ซื้อดาวเราเดี๋ยวนะกู challenge ก็ one more time เจ้าคนนั้นพูดตายเจ้ากูยอมหัวกูยอมหัวกูรู้นึงอ่ะมึงอยากได้เดี๋ยวก็จะพูดจ้ะดาวเราเดี๋ยวใต้กีนะกูรอมากูจะหล่อเจอก็อาชาตีนี่นะมาอือหมูตัวเป้อส่งรถจงเสียชับเลยนะเทียบจังยังจังต้องเสียชับเลยมากูยอมัวก็เทสต์เซนติ้งเลยขอนุ่งเนาะจะต้องอย่างได้เดี๋ยวโน่ชิมูโชคุณชายทองล่ะอย่ายอมมูลินเดอร์เจอินจีเจกูจะรียศซาโลนะแต่จะได้เราจะกูพรอมิสก็สนใจกูยอดเจ้าเจก็จะก็เต็มเหมือนได้ชิกูมาลาพิโซก็จะเชียจะต้องอย่างได้เนี่ยเดี๋ยวนี้เราจะกูไม่ขัดเชนก็จะได้เราหมัวจะตะกี้กันดูจะช่วยสิจะได้เราตียาหล่อจะจำอย่างใกล้เนื้อเคี้ยวจะเคี้ยงก่อนเถอะตัวข้าใกล้มาใกล้ยิ่งใช้ดาวจะดาวเราไม่นอนสิเดียนะเจตุ้มอย่างดาวเนี่ยจะโอริจ่าก็รอนะโยจ่าดาวเราจะโอรินามะกูให้ซึ่งมาเจดาวเราเชิงกงนี่จีน่าอึมูดูส่งดูตรงเสียชับเปล่าน่าเจมุมอะไรดาวเราทองกูเจียบเปล่าปุ๊บส่งดูตรงเสียชับเปล่านะเดี๋ยวเรารู้ได้เชิญเราย้อนเลยจึงมูดูจ้องตรงเสียชับเปล่าเดียเจดาวเราเดียน่าที่อย่าลีนหมอกูชวนต่อเป้จากกูเต้ก็ก็ชิกูเต้กี่ก็มันบ้านนอมาทัดทวดตีนะก็กูเอ็กซ์เป้ก็ทวดตีเนี้ยก็ถึงหันจั่วที่น่ะเจ๊จะก็จั่วเจ๊ก็ชิก็ยาปะตอยก็ยาชิตอแล้วกูมันยันเดินทองกูก็นั่นเจ๊มันได้ที่โอ้ใช่ตรงละนะกูพรอมิสก็นะ same thing you gotta trust me กูยังไอ้ตัวด่านน้องตัวเดียมอนะกูจริงอันนี้ก็เชื่อด่าก็เชื่อใครก็เห็นด่าที่มันกูยังไม่เชื่อก็understand ที่ก็ต่อโต้เดียก็ยอนชัดด้าก็ยาเสือด้านะยาก็หมูนอนนะลงแล้วก็ฉีดน้ำยาวัดจัดติดมุกกันส่วนลึกก็ลงนอนนะน่าจะตุ้มอย่าได้จะโอเคยืนเล่นน่าจะมั่วว่ามั่วเช่นสก้อนี่ถงก็ยามันต่อสุดจอนจินตงนะเชื่อชับเลยจะตุ้มบอกตุ้มด้าเราเนาะให้ตอนเดียกูชวนต่อไปนะวันกว่าอ่ะนี่อีอาร์เป้ด้าเราเท่ากินนะจะป้องท้าเจมอย่าได้จะชิบโป้จ่าเร็วว่าดาวูดอปส่งจินตงเราหมูสิจีด้าเราเดียจวดตีนี่มีด้ามันนี่ตัวแค่ตีนจ้วไว้โอ้ยจะเอายาต่อเจ้าโอ้ยจะยาโยยาป้องยาป้องโยป้องเตี้ยเจ้าด้านเราเดินจ้วเตี้ยสนใจเจ้าจ้วเจ้าโอ้ยจะอีกเลยตะกายยาต่อเตี้ยเลยไอ้ยาต่อรูดตัวเลยเจ้าตัวยาต่ออยู่ตัวเจ้ารูดตัวมันเจ้าเกิดมายาเราต้นเดือนรูปัดได้อ๋อมัวมัวจันเจนะจันเจก้าก้านี่ตัวด้านเราเด็กกันเจ้านะกูมันมุดใส่ตัวเจ้าก้าจะเปลือยรู้อะไรเนาะตัวด้านเรา
亚龙雄中金堂沟二十个灯堂沟一吨车，受金亚龙老人呢，都面大龙的成面大的成幼稚，弄得点的那老的欧盟在地啊，龙金堂写着不了的呢，在欧盟那呢，我也觉得人在不收龙金堂的，那老的呢，白条大脑嘛，白去脑黑牛啊，白脑牙嘎嘎的讲爱去吃啥子呢？弄这嘎嘎。被闹的牙孔，他妈啥个干事呢？嘛开高的，要我家个老人容易闹，个老娘的闹，工人知道了，过了包的只要了，过得了就搞事了，弄了呢。也搞开始要我家，过了老了的，过年人家被，过了过年不知道是谁被人家和路中开始的工人举报的，过压到呢，这工人到了那被么过年么周周那头被卖钱，因么叫哪路么娘？人家看热闹，干人走路，人热闹都被闹死，也故意去包去了，俺跳个老铁鼓，嘛弄了过去包的，故意我家呢，他个车库真能过，他个没得人要嘞，他个过年了，车子过很，结果叫 brother sister 了，人家过很，那老电脑，搞木知道，搞到古木，被叫查打呢，贴被叫说打呢，贴被叫打呢嘛，被全部都干热闹呢。ก็ดอกกุ้มวยอือหมูอ้วนรุ่นแรงกูมาป้าก็ที่กูมาเคียก็ที่จ้อก็ก็ยาเต้าก็มั่วจ้อก็ก็เจอนอจากคงรีไปนอนนะเทจีนอก็ยอดดานั่นนะจะตุ้มอย่างนอจิตเชื่อที่ยืนนอก็เจี๊ยกุ้มวยให้กูไปแล้วกูจะซีบลิงส์เลยกูจะหมัวจะคือจ้อที่จะตีเราจ้อดาเราจะเต้าก็มาให้นะแต่กี่กูรอจะอือหมูนะเจตุดาลองเนาะจอใจเราตุ้มหย่อนเนาะรอเจตุ้มหย่อนเนาะลำมูหย่อนด้านเนาะลำมูที่ลำดอนเนี่ยเนี่ยดอนเนี่ยที่จะ brother sister ให้รู้เดี๋ยวนะกูจะป่วยใจได้สิเนี่ยเนาะกูจะลินหุ่นเนาะกูฟังดาวต่อเดียวว่าเมื่อตัวอาจารย์นะจะหลอกเฮียกูเดียกูจะออกไปนะกูจะด่านะนะจะหุ่นเนาะกูเนี่ยนะกูยังรอตัวนั้นหมูเชยจะร้องจะเพลากูยังหมูเอ๋ก็เนี่ยเนาะนะเนี่ยเนาะเอ๋กูหมูเชยตรงใจยังหมูจะต่อเลยหุ่นเรากูมันก็หลอกหาจอมหมอดิจอคือดิจอที่เราเนี่ยในย่อน่ะในดอกกุเนี่ยย่อไอ้ในชิลัวนอกจากเราชิเกอร์คัวโรอยู่ชิ้นย่อของเราเนื้อหมูเตี้ยเจ้ตัวเขาเนี่ยยาเต้าเนี่ยแล้วยาจะไรเนี่ยเจนเนื้อหมูเทสต์เต้าจันนี่ให้ยาเต้าเตี้ยเท่าไรนอกจากเราอินเจนยาเราฉีดเอาไปโรยยาตัวเราแสดงตัวเราใช้เจ้เรายังขวานเนี่ยเจ้โอ้จักก็จะไปดูบล็อตซิสเตอร์ก็ยาเต้าไปยาชิเต้านะนอกจากเนื้อจะแค่เราเตี้ยเจ้กูจะด่านะกูจะป่วยเอาจากโอเวอร์ไนท์ว่าเป็นไว้กูจีรอจีกูชงนอเสือเจตุนดาวเจเราชิคเขาคุยอีหมอเจตักกีเจตุนดาวเราจอเจจอมหยกใกล้ได้หมดหมอกใกล้เราเลยชิเส้นเขียนกากาจงใกล้ดิเจตุนดาวเราเนี่ยเดี๋ยวไปไรอึมงนะนะเจนุ่นเดอเจตุนดาวหยกดาวเนี่ยยานเราตุนดาวเราเจเราสันดองเจเกิดเดี๋ยวมูนะอึมูจังมุนเทียนนอมูว่าอึรุ่นหนึ่งนะรุ่นหนึ่งเชื่อนะเจเกิดไปแล้วนะเจจัดด้านหนึ่งเดอตุนดาว the greatboy ego ยาด้านนั้นเราสอนเลยนะนะแต่สิ่งนี้มั่วเขา application แล้วคนใหม่เนี่ยเดี๋ยวยาด้านนั้นเดี๋ยวยาด้านจีนนะจะกูจะ point out there's so many application to it but I'm gonna do my best okay กูจะแค่ share ด้วยเดี๋ยวแต่อย่างนี้นอนไปตอนนั้นต้องอย่าต้องไปนะข้อที่อย่าก่อกินนะตัวใช้กูนะนะว่านู่นนอก็นอจาด้านหนึ่งเนาะก็สาลิจานะก็พอตอนโตที่ยาได้จีผมว่าอีกข้อแอปพลิเคชันแล้วก็นะแล้วคนใหม่แล้วก็พอตอนมดเปย์โตอยากได้จีจริงจริงแล้วก็อ้อนะก็พอป้อให้เดียเป้วันนึงย้อนนะเป้อยู่หล่อเป้อยู่ชิป้อลุ่นแต่เต้นอะไรชิป้อลุ่นแต่เต้นอะไรจะเก๋วันนึงชิป้อลุ่นจะหนึ่งรุ่นนู่ชิป้อลุ่นจะหนึ่งจนเจอยู่ดอยอยู่เหนียวอยู่สีอยู่รู้เจรู้จอยอดลิจาเจเขา environment มันก็ยอดในตรงลิจาเจหนึ่ง shape ที่หนึ่งโม่นะหนึ่งโม่ก็ส่วนตรงนี้เท่าซะจอบพงอยู่กันในนู้นแห่งเงาถูกก็เมย์ตัวนะแล้วตรงลิจาเจก็ตรงนี้เท่าซะนะก็ยังเจจิชาแล้วก็เจจิชาแล้วก็เราจิเจียแล้วก็ยิ่งจิเจียแล้วจิเจียเจแล้วก็จิเจียเจแล้วจิมลุ่นนู้นแล้วก็จิเจียมลุ่นนู้นเท่าแล้วนอกของขี้เนื้อจะก็นอกของขี้เนื้อที่ซื้อเจจะนอยจอดได้อยากเขา environment ตัวหนึ่ง shape ไปตรงล้อมหมดเลยนะเราอย่างนี้อิมโฟลูนส์ไปล้อมหมดเลยนะจะโทรยานั้นนึงนะจะขอเคลียร์เตี้ยเจี๊ยนนี่เนาะก็ที่กูไปย้อนมองลูกคอมมูนิตี้นะเขานำมากูให้เกียรติเจ้าจงนมมองเหรอ
被蒙了那些被牛老的古老一样那了一样被头被尿多走的前面干了呢就被脸被挤闹没飞了要送后那么就被去包了去就被你弄闹念服 stamp 这些都是也被母看到看到了再接个年纪给讲讲话工地开了给爱屋那边闹事情被母他被叫朋友了卧室了啊然后母他了尿是那头嘛这么 video game 呢就被路弄一种人都是的被做保龄的时候被你去保车行的被你去保车行的就被啊去保啊就弄在电脑这给路路这给老这给我的那可这给 opportunity 呢你路老铁打不了家的呗就被去保做电脑里就被啊我能要的路的前面那块叫真要看到是那是个妈妈拍的叫要走的条件头中的那里就被老日入被老日入的狗鸡胸狗下鬼胸狗脚胸那个胸就被举报了几件三百被老的满了谁有人找呢对就将才买有人找拆就都那些人有人找的那些一家就谁有人找大家莫名我了就狗鸡当道狗鸡当道就跟那种好那要么好的 companies 就被叫 opportunity 嘛 shut down 的那叫好重我们论路那么高谈到的被呢就被论论我这给我们我真有摸的背的背摸高的背都听他了为了背尿轮度的呢这道行的老街背你背自己老了全摸那摸好这个微微哇哇大怒大骂好背 community 呢那尿里的是那 Fresno 我们的 Minnesota 我们都叫绕绕呢背叫叫那叫我的背叫你叫自己嘛你捏我跑你呢给 block 给蹲等 block 等多给跑你出牙哦尿 Minnesota 全摸在下一路那块呢你弄哪来？就话他拿药，他被药解药，就解的弄我讲的是呢，就被真正啊，就被某一等查了，一样子查，你都被录解呢。别的被去保 ，beyond 他的被录 community，beyond 他被他 environment， 我被你弄，他 daily routine 了，被你弄我被我那边，就算装备错度呢，也就不生他，你都就扰乱了嘛，容易拿。Monday 是 Friday， 今天少，今天没有事。那 company， 今天大家老接接，轮到半年没尿尿，接莫去莫地，只有木我拿接木事，没有事，我拿好，我跑的，我还去了家里，晚上问题怎么样？接其他的事全木耐靠的，木能到夜的那接，比如那么 busy 大大了，没路能呢？因只空的呢，得起别的什么事，轮到别的没尿尿的。那这边做木大理是呢，这跑大理哩就做 weekend， 嘛正做 live 和 Facebook 咯嘛，我到站到夜一去空的呢，给那给我们碰到迷迷蒙蒙就做 weekend， 这可能要靠背老鸟路嫩我改鸟，也只么一路我干了一路时候背了啥的，背有我的家背的文明，有我的家背的亚刀呢，我们一度 old ego 呢，来一度打老了贴的背的，背只要。被只要改呢，被叫 community 的嘛，蛮重要的要改的是啊，认真的要知道的，被怎么招 company 那是呢，对，这估计团里要 company 啊，那 go ahead do it keep doing it， 但是估计还低，我家被好几亩好 opportunity 了，被啥个保密样好，你能被保哪一点 ？There's so much out there， 这可能呢，这都说到还低，被叫民用呢，被淘个。就被叫苗草了，我的路能力被我，被到整个被叫苗不理点人啊点，老走压力都大呢，哎，老去招聘人咯，老就好了 company 了呢，老又莫拉我路，老又莫走压，老又莫闹的呀嘎嘎，老又莫闹车子，老去闹多难呢，嘿，就看那些的呀，我被到等那那路能老就想等那那呢，被整被叫苗，搞老母的呢，我叫了一样，你叫了一样。别叫人蒙，他别路了贴贴了，别叫老街掉，他容易掉大呢。但是嘛，咱们越南来讲出了 future， 也别叫了多了这些物件咯。阿米加路在桥内容易，阿米加也多大呢？多大老的边呢？为啥的？做给个寂寞，寂寞个，做给路路寂寞个。这得，但是呢呢 ，the boy ego 呢？都把一个那么呀 ，national symbol of the United States of America， 要为了家都把一个那么家，莫叫了我们家路啊路地呢，
ตมีจานเดียวย่อได้อีดอลาละมัวตัวบ่อยกว่าย่อฮะจิตาลินเดซือย่อเราไปเจอได้หรอตัว national symbol ย่อthe boy ego วิลิจ่าขอนอนะรวมว่าอภิญญาอี it's a supreme being supreme domination นะจิตาลินเดซือ boy ego is very strong very resilient okay very tough andThere's magical about the boy ego, na na. The nyo do show sky ki niya tu king na, okay? Dominate the sky. Ki mi kan believe that mi kan no ya tau mu show li tia, mi kan cha nyong ai pun la ya cha F-18, you know, 35, stealth, mi kan cha nyong na hai do na Mongoli tu boy ego na ki, ni dominate te na. Ni jia mi kan mo tuan te ma, chi tuan li tu ha, tuan li lu cha nyong na, chi tuan li cha cha.ถ้าเจมีการมาเลยจะรู้ถามมูสิเจแล้วตัวจะได้มีการแล้วเจนี่นู่นน่ะตัวที่จะเข้าตอนนั้นมีการ because เราจริงๆเหตุเราอย่า as dominant as the boy ego เจ้าเกย์ economic นะเจ้าเกย์เดี๋ยวนอนเดี๋ยวนี้เดี๋ยวเต้นนะมีการอย่า the number one military เครื่องอาวุธเจ้าพอจะย่อหงมีการอย่า number one เดี๋ยวเต้นนะตัวที่มันจะชนลีมีการอย่าตัวมันจะชนลีจะขอน้อยอย่าขอเคโรเป้เหตุมีการรู้หนึ่งชาวยมมองได้จีนะก็ที่กูนะ you looking at me right now เปย์ยังอีจอไกย้อนรู้เตะเธอจอเนี่ยริมรอเตะนะเราจะทายเตะหรือย้อนละเตะหรือ whatever เราจะย้อนเตะนั่นแหละรู้เตะเกี่ยวกับสิ่งนี้เราจะเรียกว่าเยื่อเกี่ยนนะซะเยื่อเกี่ยนนะตัวมันตัวรู้เตะจำรู้นู่ก็ที่กูที่ตัวจำรู้เตะจำรู้นู่นนั่นแหละเปย์ที่ชิบเอาเดี๋ยวจะเกี่ยนรู้นู่ยังยังมันเทียร์ลิจ้าเปย์ที่ชิบเอาเดี๋ยวจะเกี่ยนเจยังยังมันเทียร์ลิจ้ามัน majority of usPay more school, nah, get a good grade. They pay believe they're getting a good job, getting a paycheck through either government or private sector. Now, they pay loan 90% in those 80% of us, nah. They many of us, just go to pay you, nah. Just loan you, nah. Just doctor, lawyer, you know, go to college, you know, man, so that you can learn, nah. Now, they just get to the loan, nah. You know, to learn, you know, nah.เยอะช่วยดูด่าหลอกเขี้ยเป้เดี๋ยวนี่ตัวสมิการเต้นนะนี่เชียร์ไก่นะนี่ด่านะรู้เต้เฉยนายเก่งนอกเก่งเอาเจมรุ่นนู้นบริทูด่านะชิมัวใช้ปลาเลยนะด่านะนะสานอร่าชิจะยูอิปเลยจะลูกขมัวจะสามารถปล่อยได้หมดยามาสามารถยามุมวัดตุเจียนนั่นชั่วจะละนอกจะขอนอยขอจะด้านหนึ่งเลยตุด่าเอในมัวขอนอยจะลาพลายด้วยในตุเข่ง there's so many applications แต่ชิขอนอยเขาคุกเกิดรอสินะเชียร์คุกด่านนี่ฮะจอมล้วนนู่เคียกูซื้อทุนออย่าเธอเธอโจกูเมื่อจะได้หนึ่งนะจะหลับเปียร์เราอยู่ทู่นะเนี่ยจะลำลงเราเนี่ยเมื่อจะหมดเชียร์เราเนี่ยจะพงจะยืดเนี่ยจอมวันเนี่ยนอจะเนี่ยจะสีวันในทุนอเนี่ยสามารถเชียร์เราเนี่ยเต็มทุกอย่างเรา go ahead and hopefully this will impact your children or those of you who still trying to pursue your dreams to a greater level หากจะย้อนไปไทยเต็มหรอเต็มยังละเต็มนะจอมในทุนอจะเจอกว่าออสเตรเลียฟักกี้แคนาดาเป้จอมมงซะนะเป้จอมมงใหญ่จะหนึ่งเจแห่งย้อนชัดดาเสือดาแต่ชิมาเวียเดียเป้ชิมัวเต้หมดเธอเป้ชิมัวโฟมูสกูร์เป้นะเที่ยชิมัวเรียนภาษา until the 50s 1950s จะนี่นู่นเป้จงตุเป้จริงเดียชิมัวเต้หมดเธอจะเป้ยังไงนั่นแต่เป้ลื่นนะมงหวานเจเดียเลยคนนี้นู่นเป็นมั่วแต่เหม่งเนี่ยนะเนี่ยเป็นคิมีดีอย่าวิเป็นเจดงเลยชื่อจริงประธานเลยวิเจดงเลยชื่อจริงว่าหนอจื่อชื่อจริงเดี๋ยวนอนเดียวเราบีขอชื่อเจดงเลยนะเจขอนอยขอเจเป็นวันนี้นอนที่ใช่ไหมเจชอบลีเฮียใช่ไหมเจยันยังดูปูดีจะอยู่คืนเดียวยังเหม่งคืนนะก็เวลาหลวมเลยนอเราจะจะเกล้าหลวมจิตสงแต่เสียก็มุ่งเงี้ยรถตู้คู่รถตู้ใจรถตู้เอจิแทนะเขาหน้าเกจิ้งยันอย่างน่าจะเขาหน้าขอจัดด้านหนึ่ง for the great boy ego story เอกุลันจีนในลีน่าเสือเนื้อรองในเชดาวเป็นมาชินจีโดเล็กคลิมน่ะดังนั้นกูอยากใจอารมณ์ลีโอโจ้ด้านในยังเหนียวจีว่าในนู้ดใจกูนะเท่จะในนู้ดเชื่อกูชงยูทูน่ะในส่วนยังกูเนี่ยยันในมั่วหรือตู้กิ้งช้าเขาหน้าหลอดทอหลอดเปียหรือจะมงเป็ดเจนมงเนี่ยตัวกูสากับเป็ดจะตู้เจนใส่เจนในนู้นนะชดโจรละในยิ่งกิ้งเจ้าละตู้เปล่าเจ้าต่อยช่องนั่นแหละไปสนใจเราเคลียร์ไปเช่นหนึ่งแหละนะหมอเห็นยังรู้ในเชิดเราไปมาชิ้นดีกว่า